ป๊าดโธ่ น้องอ๊ะอายกับคอปเตอร์ ก่อนปะทะกันอยู่เทิงเวที ขอปะทะกันอยู่ที่น้ำตกก่อนได้บ่ กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คนเนาะ มาพบมาพ้อกับข้อยเจเบาลาว คลิปนี้เป็นเรื่องราวข้อมูลข่าวสารเกี่ยวกับทั้งฟากฝั่งของสองศิลปินดัง สองค่ายมาประชันเสียงกันมื้อนี้แล้วก็กับมื้ออื่นท่านผู้ชมเนาะ แต่ว่าก่อนจะไปประชันเสียงกัน ในเมื่อมาพบมาพ้อกันสองคนนี้ก็ คันสิว่ารุ่นราวคราวเดียวกันก็บ่แม่น อายุก็ลื่นกันประมาณ 4 ปี 5 ปีเนาะท่านผู้ชมเนาะ ก็ถือว่าเป็นเอื้อยเป็นน้องร่วมวงการเดียวกัน สองคนนี้เวลาที่มีข่าวมีคราวเรื่องดรามงดราม่าเกี่ยวกับอีกฟากฝั่งคนหนึ่ง อีกคนหนึ่งก็จะออกมาให้กำลังใจกันเนาะ นั่นก็คือน้องคอปเตอร์และก็น้องอ๊ะอาย ปัจจุบันนี้น้องคอปเตอร์ละแม่นมาฮอดงานเป็นที่เรียบร้อยแล้ว มาฮอดตั้งแต่ช่วงเช้าๆ พู้นแหละท่านผู้ชม แล้วก็ทั้งทีมงานผู้บริหารของเสียงวิหกก็ได้พาลูกพาเต้า บ่ว่าจะเป็นน้องคอปเตอร์ บ่ว่าจะเป็นน้องอ๊ะอาย แล้วก็ทีมงานเสียงวิหกได้ไปลงน้ำลงท่า พากันคลายเครียด พากันคลายฮ้อนท่านผู้ชมเนาะ แล้วก็น้องอ๊ะอายก็ด้วยความว่าตนเองเป็นลูกเป็นหลานนาครีอยู่แล้ว ก็เลยว่าใกล้ม่องน้ำม่องใด ใกล้สถานที่ม่องใดมีน้ำ คือน้องอ๊ะอายจะบ่พลาดเลย คือมักเป็นชีวิตจิตใจ ตามปกติแล้วเป็นซูเปอร์สตาร์ดังขนาดนี้ก็จะแล่นเข้าไปห้าง แล่นเข้าไปสระว่ายน้ำอยู่ทางโฮงแฮมดังพู้นตั๊ว แต่ว่าบ่เลย นางมักธรรมชาติ แล่นลงไปทางธรรมชาติ น้ำธรรมชาติพู้น ได้สูดอากาศสด อากาศบริสุทธิ์ มันจะดีกว่าแล่นเข้าฮอก แล่นเข้าห้าง แล่นเข้าไปที่พูลวิลล่าท่านผู้ชมเนาะ แล้วก็คอปเตอร์ก็บ่ลืมที่จะเอาของฝากของต้อนที่มามอบให้ มาฝากมาต้อนให้น้องสาวน้องอ๊ะอายท่านผู้ชม ซึ่งเป็นภาพบรรยากาศมีความสุขท่านผู้ชม แบบว่าราบรื่นดีเนาะ ผ่านพ้นไปด้วยดี มื้อแลงนี่ก็ทุกคนก็หวังว่าจะเห็นทั้งสองคนประชันเสียงกันอย่างเต็มที่ แล้วก็จะเฮ็ดให้บรรดา FC แฟนคลับ ที่มารอชมรอเชียร์ทั้งสองคนนี่ได้ม่วนซื่นเบิกบานกันเนาะ น้องอ๊ะอายก็ปฏิเสธบอกว่าบ่มัก ว่าซั่นเด้ บ่มัก แต่ความจริงคอปเตอร์เพิ่นก็ฮู้แล้วว่าน้องอ๊ะอายเพิ่นมักอีหยังที่สุด นั่นก็คือหมากทุเรียน แต่น้องอ๊ะอายก็ว่าบ่มัก บ่มัก แต่ว่าไขออกมา เปิดออกมาแล้วก็สับตวดๆ เหลือแต่แก่นหั่นล่ะติ สุดท้ายท่านผู้ชม โอ้ย สองมื้อซ้อนที่น้องอ๊ะอายเพิ่นมีโอกาสได้ไปลงน้ำเนาะ ถ้าหากว่าน่ะ งานทุกงานที่ม่องกับแหล่ง ใกล้กับแหล่งน้ำ ข้อยเชื่อว่าน้องอ๊ะอายคงจะบ่พลาดเป็นที่แน่นอนเนาะ ด้วยความว่าน้องคอปเตอร์ก็ยังถือว่ายังเป็นเด็กน้อย ยังบ่ทันบรรลุนิติภาวะ อ๊ะอายก็ด้วยความว่าเป็นเด็กน้อย เป็นศิลปินรุ่นน้อง ในเมื่อมาฮอดแล้ว ทางทีมงานผู้บริหารก็เลย โอเค ในเมื่อว่าเฮาสิพาน้องอ๊ะอายไปหลิ้นอยู่แล้วเนาะ จะไปเลาะไปเที่ยวอยู่แล้ว ลงน้ำลงท่งลงท่า ก็เลยชวนคอปเตอร์ไปนำ คอปเตอร์ก็เลยไปนำกัน เอา เก็บกำให้ทุกคนได้ไปเห็นภาพบรรยากาศสดๆ จากคลิปสองสามคลิปนี้เนาะ ขออนุญาตจากเจ้าของคลิปเด้อ เอามาฝากมาต้อนให้บรรดา FC แฟนคลับได้เห็นคลิปตัวจริงจากน้องอ๊ะอายและก็น้องคอปเตอร์ไปหลิ้นน้ำตกมื้อนี้ แล้วจึงมาพ้อกันในช่วงต่อไป ไปกันเลย นี่เพื่อนกล้าเดินเหมือนรถไฟเลย มากินทุเรียน ไม่เห็นขนาดนี้นะ ไปก่อน คิดยังไง ไม่มีพ่อนะครู เอาไหม พี่ซื้อมาให้หนูซื้อมา เอาไหมคะ จะมาขโมยกินด้วยเลยนี่ พี่เรียกเลยนะนี่ จะมาขโมยกินนั่นนี่ พี่เรียกนะนี่ พี่เรียก ไม่ชอบทุเรียน นี่แหละนะท่านผู้ชม คลิปที่มื้อนี้เนาะ คือสองมื้อซ้อนเลย คันกรณีว่าพานางไปหลิ้นห้ามื้อห้าครั้ง นางก็บ่ปฏิเสธเรื่องการหลิ้นนอกหลิ้นน้ำเนาะ แล้วก็ได้เห็นบรรยากาศอบอุ่นสองอ้ายน้องมาพ้อมาพบกันเป็นที่เรียบร้อยแล้ว ก็หวังว่างานมื้อแลงนี่ก็จะเป็นงานที่ราบรื่นแล้วก็ผ่านพ้นไปด้วยดีเนาะ เฮาต้องมาจับตามอง โดยเฉพาะคือผู้ที่ชื่อคอปเตอร์นี่เนาะ ปัจจุบันนี้ก็บ่ได้สังกัดอยู่ทางวงใด ปัจจุบันนี้ก็เป็นศิลปินบ่มีต้นสังกัดเนาะ เฮาก็มาเบิ่งว่าการมาร่วมงานกันในครั้งนี้นี่ มันจะเฮ็ดให้บรรดาวงหมอลำวงอื่นจับตามองน้องคอปเตอร์ก็อยู่ในงานนี่แหละ น่าจะเป็นงานครั้งแรกหรือบ่ หลังจากที่น้องคอปเตอร์ได้ลงจากศิลปินผู้ไทมาเนาะ อาจจะเป็นไปได้ว่าทางแสงวิหคกำลังจับตามอง ถ้าหากว่าการแสดงค่ำคืนนี้มีคนมาเบิ่งมาชม มีคนซื้อกลุ่มปิดอย่างคับคาหนาแน่นเนาะ เสียงวิหคอาจจะพิจารณาเอาน้องคอปเตอร์มาอยู่ทางวงสองก็เป็นไปได้ อันนี้คือเรื่องราวข้อมูลข่าวสารของบรรดาศิลปินสองคน และปัจจุบันนี้กำลังเป็นกระแส บ่คิดบ่ฝันว่าสองคนนี้จะมาได้มีโอกาสหมุนเวียนมาพ้อกัน และมาประชันเสียงกัน อ้ายฮู้สอง น้องฮู้หนึ่ง น้องคอปเตอร์ก็เป็นผู้หนึ่งที่ว่ามีชื่อมีเสียงอยู่ในสังคมโลกโซเชียล ถึงแม้นว่าเสียงหลายคนก็เบิ่งแล้วว่ายังเสียงแบบขัดๆติดๆ ลิ้นอาจจะแข็งแหน่จักหน่อยหนึ่ง แต่มันก็บ่เป็น ทุกมื้อนี้เขาบ่ได้เอาคนเสียงม่วน เขาบ่ได้เอาคนหน้าตาดี เขาเอาคนที่มีกระแสในโลกโซเชียลซะเป็นส่วนใหญ่ เพราะฉะนั้นแล้ว อิหยังก็เกิดขึ้นได้ งานมื้อคืนนี้มันต้องระเบิดระเบ้อ ระเบิดเถิดเทิงเป็นแท้แน่นอน แต่ว่าก็ต้องให้สองคนระมัดระวังแหน่ ช่วงนี้อากาศร้อน การที่เฮาคิดว่าอากาศร้อนแล้วเฮาแล่นลงน้ำลงท่งลงท่า ว่ามันจะคลายเครียด ว่ามันจะเฮ็ดให้เฮาร่มเย็น แต่ว่ามันก็เป็นอันตรายเด้ ถ้าเฮาร้อน ร้อนที่สุดแล้วเฮาโดดลงไปน้ำ ร้อนกับเย็นมาปะทะกัน ร่างกายเฮาปรับตัวบ่ทัน มันจะเฮ็ดให้เฮาเกิดอาการ เขาเอิ้นว่าเป็นไข้ได้ง่ายที่สุด เพราะฉะนั้นแล้วระมัดระวังไว้ก็ดี เฮาเป็นหมอล็อกหมอลำ งานต้องได้ออกทุกมื้อ ถ้าหากว่าเจ็บไข้ได้ป่วย มันจะเฮ็ดให้การให้งาน การออกทัวร์มันชะงัก และเฮาจะบ่ได้ขึ้นเวทีไป FC แฟนคลับที่คองที่คอยเฮาอยู่ มันก็จะเฮ็ดให้เขาเกิดความบ่พอใจเนาะ มันจะเสียการเสียงานเอาได้ เอามาฝากมาต้อนกันเพียงส่ำนี้ เรื่องราวการเคลื่อนไหวของคอปเตอร์ และก็น้องอ๊ะอาย ปัจจุบันนี้มาพบกันตั้งแต่ตอนเช้า และได้ไปอาบน้ำอาบใน ไปหลิ้นน้ำตกนำกัน หวังว่าค่ำคืนนี้จะเป็นค่ำคืนที่มีความสุขของบรรดา FC แฟนคลับของศิลปินทั้งสองคนนี้เนาะ ฝากทุกคนกดไลค์กดแชร์กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี